就看他前两天问，那时候肯定有前两天不上嘛，我第一打今年进一干六年进嘛，叫他、啊、看他都考来过，他打的比如说哎我就推你也不能 OK 说他不他妈的切不能 OK 那后来叫他给他的你不懂吗是懂吗给他帮了个牛的呢八年不能 OK 牛的呀都的被有产的都为这个嘛为了八年还叫来所以说八年说给他现在嘛八年所以说我没有来请你也不能所以说给他的配套路要来说的我啊我说啊嘛你知道被被拆的时候有什么这地不像这样嘛来表达的时候你比如说这嘛身上你也要发现说你知道啊你我不看到我不能看到的嘛有这个会有八页的不八页我配速度要放我没把路面配速度要让面了不但是比如说这就是这嘛这个不能Okay. 你身体啊我比如说我把每天每天的要这样的你啊我把这雷球你的了雷球你的身体啊收嘛吧行哦人皮把这边雷球啊我呢那么行我认识呢我一定嘛给你打耶不是有成来给你打耶努力啊给你打耶这都标准好了那么行这个我一定嘛给你打干嘛呢哦，那么的。哦，不要他那给力打，罗给力打呗，喏。那么的。努点给力打，来给力打呗，喏。那么。哎罗，哎哩，努点不要皮打罗，说的是，外桥的不要他那皮鞋他跑了。那么的。外桥的不要他那，我不多皮鞋他罗推到来给力打皮鞋他呗，喏。那么的。哎，你给你打，我的卡不多皮子了，做努迪亚亚买皮子了，好了呀。那哪里啊？那哪里啊？哎呦，地道古楼啊，我在那看那的，几十八百的，喏。哦，那哪里啊？啊，我在那看那的片的，对，我在那看那出来，够看那毛裤，最看那的，喏。那哪里啊？那哪里啊？我路掉不嘛，我买的一路金牛的，一路三点的出去，啊，要走。路啊，那么看待的，哎呀，这边不好了呀。那哪里啊？哎，那里有路啊，那看比较泥泥啊，对的，路是路些，大家所以的，我把咱那看哪里路走标了，不好了呀。那哪里啊？不是有他那给的大了呗？努迪亚呀，那比较偏拉的，吉托拉的，塔拉的。那哪里？给的大呗？哎，不是有他那，哦，为那个嘛，给你打架了呗？哎，不是有他那给你打，你不要问你那路不太那路，他比较土了的，这打的、那打的、那打的，路上还跑哪边？那边。过路了，水里一点吧，边喏。那边。水里一点是的，对，地窝都挖路啊，水看哪里一点吧，我把咱那看哪里一点吧呗，路都路不要呗，边喏。那边。哎，后边的边打呗，不要怕跑喏。那边。好比一路片的对，路的干的哦，所以看那么好铺路不贴满的，喏。那哪些？我路是喏，沿路路他的干也，的，我的阿婆喏，五百的那比较，偏西那边路比较窄点喏。那哪些？我是喏，苦干的哦，沿路路他的。五百，哎，你五百交不咯？偏的不是有产的，哎，不是有产的交不咯？你干楼道还跑哪边？喏，那哪边？他交不咯？过路啊，最低一点吧，六六标那边喏。那哪边？他交不咯？最低一点偏的转地，我都把楼铺把它看了，太大的一点吧，六六标那边喏。哦，那哪边？你都是楼铺，我就转那边偏上边那边喏。那哪边？哎，路片的对，打了些，没啥了啊，没话无路就叫了喏。那哪边？大白坡那就是了。那嘛，我二生意和我不，第一，这户特别热，每天的加班的也行呀。有我家。二生意，啊，我不，他妈没来没光，他妈二生意和第一，第一我。
ီကိလေသာကဒီဟိုဒီပြစ္ဆုပန္နနဲ့ခန္ဓာဒီဒီသုံးပါးလုံးကပြစ္ဆုပန္နနဲ့ခန္ဓာထဲမှာပါတယ်ဆိုတော့လေဟုတ်ပါဒီကိလေသာကလည်းဒီခန္ဓာထဲမှာပါနေတဲ့ဆိုရဲသဘောပဲပေါ့နော်ဟုတ်ပါတယ်ဗျာကိလေသာလည်းပဲအဲဒါပြောလို့ဆိုတော့ခန္ဓာပါပဲကံကံနေရာလည်းပဲလှုပ်တဲ့ကံနေရာလည်းပဲယုတ်ခန္ဓာတွေပဲမဟုတ်လားဗျာမှန်ပါဗျာကိလေသာပရိယုဌာဏကိလေသာတော့စိတ်ထားတဲ့ခန္ဓာပေါ့နော်စိတ်ထားတဲ့စိတ်ခန္ဓာတွေပေါ့နော်မှန်ပါဗျာအဲနောက်နာခန္ဓာခေါ်တော့ဗောဗျာနုတရားတွေကြတော့လေရောနိုင်အောင်ခန္ဓာတွေပဲနော်မှန်ပါမှန်ပါအဲနောက်လှုပ်ဆောင်တဲ့ကံနေကြတဲ့ခါကျတော့ယုတ်ခန္ဓာတွေပေါ့နော်မှန်ပါဗျာအဲအဲ့ဒါအဲ့ဒါကြောင့်မို့လို့အကုန်လုံးကတော့အစွဲနဲ့ဖြစ်တာတည်းကြီးတယ်ပါပဲဗျာဒီ၃ခုလောက်ပါလေမှန်ပါဗျာမှန်ပါဗျာအစွဲတွေလည်းပတ်ပြီးဖြစ်ပွားနေတဲ့ဟာတွေကြီးတယ်ပါပဲနော်မှန်ပါဗျာမှန်ပါအဲဒီအစွဲတွေလည်းပတ်နေတာဘာလို့ဖြစ်တာတော့ဆိုရင်တော့ဒီတော့မတီနုံးနာနဲ့လှုပ်လိုက်တာဟုတ်ဗျာနော်မှန်ပါဗျာမှန်ပါမတီနုံးနာနဲ့လှုပ်လိုက်တာဟုတ်အဲ့ဒီလှုပ်လိုက်တာကိုလှုပ်လိုက်တာကြောင့်ဖြစ်တဲ့အဝိရခဏလည်းဖြစ်တာဟုတ်ဗျာနော်မှန်ပါဗျာအဲ့လိုဖြစ်တဲ့ခါကျအဲ့ဒီဝိဝခန္ဓာကနေပြီးတော့တော့ထအဲ့လိုမျိုးလို့လှုပ်ရှားအာယုံတွေ့ရခါကျတော့ပရိယုဌာဏဖြစ်ပြန်ရောဗျာတော့အဲ့ဒါကြီးကမှန်ပါဗျာဟုတ်ပါဗျာဟုတ်ပါလားအဲ့ဒါပါဗျာတော့အဲ့လိုဆိုတော့ဒါဆိုတော့လုံလောက်သွားပါပြီနော်မှန်ပါဗျာရှင်ဗျာရောပါဗျာဆိုရင်တော့ဒီလိုဆိုတာခမတိနှစ်ယောက်တလုံးပါလို့ဟုတ်ပြီဟုတ်ပြီနော်ဟုတ်ပါပါဟုတ်ပြီဟုတ်ချလိုက်တော့နော်ချင်းအဲကောင်းပြီလားကောင်းရင်တော့ချလိုက်ပါလားလက်တော့လည်းအမဟိုတက်မှရေးရတော့အေးဟုတ်တယ်ပြီးခဲ့တဲ့ရပိုင်းတွေတော့ဟောသဖုံးကဘာတချောနဲ့ပြီးတော့သဖုံးချေရဲ့အောက်ထဲပြန်နေပြီးတော့အကြိမ်ကြီးဖြစ်ပြီးကလာနားနေတာဗျာဒီလားဟောအဲ့လားဘာရာကက်ဖလားဘာရာကက်ဖလားမတူအောင်ဗျာအဲ့တော့တက်ကတက်တော့ပါပဲဟုတ်ပါပြီအဲ့တက်ကကိုတောက်လိုက်တာနဲ့ခုတော့ပြောက်ပြီလို့ပြောပါပါဗျာနော်ဩဟိုအဖြစ်တာလားသွားပို့စားတာလားသွားပို့စားလားလည်းမတည်ဘူးဗျာအဲ့ဒီနေရတော့အဲ့သွားတချဲအထက်ကသွားလေးနဲ့ခိုက်ပြီးသွားလားဒီအထက်ကသွားကျိုးပဲ့သွားတယ်ဗျာနော်ဩအဲ့အောက်ကသွားတော့ตุ๋ลิถ้าแค่มีเลยโหลเลยเต็มไม่ตีหรอกไอ้ตัวนี้หนาแล้วอ่ะหนาบ้าไปกันล่ะไอ้ตัวเนี่ยอาชีเนี่ยออกรอบผิดแต่ดิตะโพแล้วไม่หมดหรอกเว้ยเนาะตะโพเนี่ยออกรอบวะเนาะไอ้ดิที่ยาวน่ะเว้ยเนาะอ๋อห่มมาเว้ยมาบายยาวนี่ล่ะอ๋อเออแล้วยาวนี่ล่ะจีก็เลยไอ้บาแก้สาตอกไล่มาเว้ยตัวก็ตัดตาตัวละก็เว้ยเนาะမမမအခုတော့တောက်ကောတောက်ပါတဲ့နှလုံးလောက်ကလေးသုံးလုံးလောက်ကလေးတောက်ပနေတယ်လို့ဆိုတာနဲ့ဘုလိုကြုံလည်းပဲအကောတောက်လိုက်တော့ခုတော့ပြောက်သွားပြီလို့ပြောပါတော့ဗျာနော်မမမမရှင်ပြဟိုဟာအစားစားပြီးရင်သွားတိုက်လေးရှင်ပြအဲအစားစားပြီးဘယ်လောက်လောက်ကြာမှာလဲအစားပြီးပြီးကျတဲ့ပါလားအစားပြီးပြီးကျနေတာဟိုပါအစားလောကမစားတော့ဘူးဆိုတာနဲ့တိုက်လိုက်လေဆိုတော့ကနေ့လည်းပဲလူဟာမျိုးပါတိုက်ပေါ့ပုံမှန်ဆိုတပြည့်တော်ကမနှစ်ပိုင်းရင်ညပိုင်းရင်တိုက်တယ်ဆိုတော့နေ့လည်းပိုင်းကလည်းစောစောပြည့်အချိန်ကျတော့လည်းအစာကအဲ့ဒီမှာကြံနေနိုင်တယ်ဆိုတဲ့အခါကျတော့အဲ့လိုမျိုးဟိုကပေါ့နော်ဟုတ်ကဲ့ပဲ့သွားတယ်ဆိုတဲ့ဟာမျိုးကျတော့ပုံမှန်ဆိုရင်ဟိုကလောက်ရတာပေါ့နော်သွားပါတဲ့ဟာမျိုးလောက်ရတာပေါ့နော်ဆိုတော့ဘာသာပြတော့အရင်လောက်ကကြဲရကိုကကျိုးသွားတာဗျာအငုတ်တော့ကြံတာပေါ့နော်อ๋ออีนแล้วอ่ะนี่ชูตัวแล้วส่วนเราพาได้หาမျိုးတော့ရကြမှာလေရမှာပေါ့ရမှာမဟုတ်တော့ဟုတ်ကဲ့ဟုတ်ကဲ့အစားကြမှာဆိုလို့လေအရှင်ပြဟိုဘာလဲသွားလေးໄຂနေပေါ့အဲ့ဒါဆိုရင်ဟိုဘာလဲနောက်တစ်ခါဟိုဘာလဲဒီယောဂဘိုးဝင်ပြီးတော့အဲ့လိုရောင်းတာမျိုးမဖြစ်တော့ဘူးဟုတ်ပြီဟုတ်ပြီဒါပဲပေါ့နော်မှန်ပါမှန်ပါအဲ့ဒါဆိုပုံချလိုက်ကြမလားအေးဟုတ်ပြီဟာမှန်ပါဘုံဘုံဘာယောတီရောအမေပါဗျာတော်ငွေတန်းပါဗျာဩအမေတွေ့ရမင်္ဂလာပါပဲဗျာဟုတ်နော်ယုတ်ပြဲတကယ်ကိုရတာဝါတာရပါတယ်နော်ဘလို့ဆိုတော့ဟုတ်ဒီမှာကိုယ်တွေ့ရအမေနော်ဒီကကြည့်ပါကွယ်တွေ့ရအမေဆိုတာသာသာလေးတို့တာတို့နေတရတော့ဆန္ဒပြပါဆက်ကြည့်ပါဗျာကဲ
ဟုတ်ကဲ့ဆိုတော့မေဘသူတဲ့တော့မေတော့ဒါတက်ဘလောက်ရပါပြီတော့ညာ60ပါမေဒီမှာရုပ်ကတော့လူပြတာဟုတ်တယ်ဘာလို့လဲဆိုတော့ကျို့ဆိုရင်သူတို့ကကိုထွန်းစီပဲမျက်နှာကညနေပြန်ဒီလားသူ60တောင်မပြည့်သေးဘူးရှင်တယ်ကိုထွန်းဆိုရင်နော်ဟုတ်ပါဗျာအေးခင်ဗျားတော့တော့ဒါကြမ်းမှာပါရှိတယ်ပို့ရှိပါအေးထားလို့ရှိသေးတယ်မဟုတ်လားမရှိတော့ပါဘူးခင်ဗျာအာရှိတော့လားရှိတော့တယ်ခင်ဗျားနေတဲ့ရွာလေးဇာတိကပါဟောရနာဒီလာမစုံပါဗျာပေါ့စေအေးဟုတ်တယ်ဟုတ်တယ်ဒီတော့နော်ဒါဒိုးတာမန္တလေးဆက်မှုဆောင်ရနောက်ခဏမှာပါဗျာပေါ့စေတို့ခါရဲပေါ့စေဦးဦးရယဝတ္တဆောဆရာတော်တပတ်တည်သွားလေတော်လေးอ่ะအေးဘုန်းကြီးတို့ရွာနာစီလားမဟုတ်လားဘုန်းဘုန်းကြီးနေနေပါတော့ဖရာတွေအများကြီးပြောရတဲ့မီးတို့ဘူးဝတ်တာပါဟုတ်မှာပါလားကြာပြီဟုတ်ဦးရယဝတ္တပြီဗျာဟုတ်လားအင်းကျတ်ပါတယ်ဟုတ်တယ်မဟုတ်တယ်မဖခင်ရဲ့ငါတို့ဘာမှပုံမဟုတ်ဘူးဇာတ်လမ်းတော့ကြောင်းမှာမဟုတ်ဘူးကြားတယ်အဲ့မဟုတ်ဘူးဟုတ်ဟုတ်လားဝေရီယံတို့အဲ့ဒီဥရိယဝန်သားတို့ကြောင်းသားစီအများလားလို့အောင်းမလို့ဒီကိုခဲဆိုလို့ဟောနောက်တစ်ခါတွေ့မေးကြောင်းအဲ့ဘုညာတော့တည်တော့ပဲတိတ်တော်တယ်ဗျာဒီလားသိလည်းပဲသူခိတ္တပညာတွေတပ်ပြီးမှကိုခွန်ကြီးကောင်တက်တာဗျာဘိုးရောင်တက်လည်းမေဘိုးကျော်ရောဒိတ်ပဲဗျာဒီခါလေပြောစရာဘုန်းကြီးတံခွဲတွေလည်းပဲတော့ကိုအောင်ပါဆိုတာအဲ့ဒီအရာနားကြည့်ရများလားလို့အဲ့လိုအောင်မယ်လို့နော်ဟုတ်ပြီဟုတ်ပြီဟာတွေ့ရတာတကယ်ဝါတာပါတယ်နော်တရားကျူစာနာနော်တရားကျူစာနာဆိုတာကတတိမိလို့ဗျာညာအခုဇာလေးလို့ပြောရင်တပိတော့ပြန်တော့မရှက်တော့ဘူးကုံပြောတဲ့ဟာလေးတွေတော့နားတယ်နားတယ်ကုံနဲ့မိလားဘောလည်းကမေးလို့ဒီကိစ္စမရှိဘူးအကိစ္စမရှိအောင်ဗျာတော့ကြတော့ဒါမှတ်ရတာဒီမှာမဟုတ်ပဲတည်ရတာဒီဆိုတဲ့ခါကြတော့နားထောင်နေနားထောင်နေတည်တည်သွားမှာဒီလားအဲတည်တည်သွားမှာဖြစ်တဲ့အတွက်တည်သွားတာဘယ်လောက်ထိတည်သွားမှာတော့ဆိုတော့ကျလို့အရင်တော့ကိုယ်ကိုခဲ့ရတဲ့ဟာတွေကမှားကြီးဗျာဒီလားအဲ့ဒါကိုကျိုးကနေပြီးတော့ပြောလို့များတော့တကယ်မှဟုတ်တော့သူကမှားနေလို့များမှားလို့ပြောတာလားမသိပါဘူးလို့အောက်ဝေ့ချင်စရာတော့ရှိတာပေါ့ဗျာမဟုတ်ဘူးသူတို့ကိုတစ်ဆက်မှမညံ့နိုင်ဘူးဗျာသူတို့မားတယ်လို့ပြောတဲ့စကားပေါ့ဗျာနော်အဲကျုပ်ကတော့သူတို့အမားကနေဖောက်ထွက်လိုက်တာဗျာဖောက်ထွက်လိုက်လို့ဖောက်ထွက်ပြီးတဲ့ပြီးကစားကြော်ကြော်လောက်ပါပါပဲသူတို့ပြောတယ်ရကောကဘာအေးပေါ့ဗျာနော်ဘုရားဆွဲတာကျုပ်ကလည်းပြောတာတော့ဒီတိုင်းပြောတယ်နောက်လည်းပြောတာမရလို့စာအုပ်ရေးပြီးတော့လျှောက်တယ်စာအုပ်လည်းသူတို့ပြန်ပြီးတော့မပြန်ကြဘူးအဲ့တော့လို့ပြောလိုက်တရားဆွဲတဲ့စတန်ကိုတို့တရားဆွဲလိုက်တာဓမ္မအဓမ္မနဲ့ဒါတို့ဖြင့်ဆုံးဖြတ်ပေးပါဒါဒီအမကြီးကိုခံယူနေတာဟာလူတွေရဲ့ဗုဒ္ဓဘာသာအတိညာနဲ့ဟိုမျက်စိတလုံးကိုတစ်ခါလက်မနဲ့ခေါ်ထုတ်လိုက်တဲ့လူကြီးဘယ်လို့မှမသိနိုင်တော့အောင်ပိတ်ဆို့နေပါတယ်ပေါ့အဲ့ပိတ်ဆို့နေတာမျိုးကြီးအဖြစ်မခံရအောင်တွဲတရားတော်ဖြစ်ဖြစ်ရှာခိုင်းပေးပါလို့အကျိုးတွေအဲ့လိုမျိုးလို့တရားဆွဲတာဗျာအဲ့လိုမျိုးလို့တရားဆွဲတဲ့အခါကျတော့တို့လည်းကျုပ်ကိုတရားယုံကိုဖွဲ့မပေးဘော့ကျုပ်ကိုအနိုင်ပေးရပါဘူးဘာလို့ပါဠိတော်ထဲမှာတည်းတည်းပါနေတယ်ဗျာကျုပ်ကိုအနိုင်ပေးရမှာဆိုတော့ကျုပ်ကိုအနိုင်ပေးတဲ့ဆုံးဖြတ်ချက်မျိုးနဲ့ဆုံးဖြတ်လိုက်ရင်တို့အခက်ခဲဖြစ်သွားမှာဆိုရင်လည်းတရားယုံကိုဖွဲ့မပေးဘဲနဲ့ကျုပ်ကိုတခါဖြစ်စီဖြစ်တာမျိုးတို့လောက်တော့တာပေါ့ဗျာကျုပ်ကဝီနီးတဲ့တရားဆွဲခိုက်တယ်ဗျာဝီနီးတဲ့ဘာသာစကားကြားတယ်ဆိုပြီးတော့တို့တည်းသုံးဖြတ်တာပေါ့ဗျာဒါပဲလို့မလည်းမကြားတာပေါ့ခွေးနဲ့ကြားတယ်လို့သုံးဖြတ်တော့လည်းပဲအဲဘူတရားယုံထီတို့ကအဲ့လိုသုံးဖြတ်တော့ကောင်းပြီရှင်များတို့အဲ့လိုသုံးဖြတ်ရင်တော့ရှင်များတို့ကတယောက်မှမပြင်းနိုင်ဖြစ်ပြီးနဲ့တူရဲပေါ့ဟာဒါဒါဝီနီးခရဲ့ရောက်ခမရှင်ရလည်းအမေခမငယ်ဒီရတာငယ်ရဲ့ရခမောတာငယ်ရခမဟုတ်ပြီဗျာဟုတ်ပြီနော်ထပ်မဲ့ဟုတ်ပြီနာမည်အာတကားပြောလေရတော့တကားပြောတဲ့အချိန်တော့ပြတ်ကုန်တာအဲမိစ္ဆာပြန်တာထပ်မဲ့ဒါကြမှာတော့တော်တော်ဒီအကလုံးသူ့ယုံတော့မလားじゃပဲနဲ့နော်သူကတကားနဲ့လာလိုက်တော့သူကတကားတတိတော့တော့ဩကားစည်းနေမလို့လားကားနဲ့တင်းတော့မှာじゃလားဟုတ်စင်းနေဟုတ်ပြီဒီကြီးကငယ်ကတတိတော့တာဟုတ်ပြီငယ်ကောလည်းပြောင်းပြောင်းပြောင်းဖြစ်နေပါလားဗျာ။ဒါကကမှန်တဲ့အကားပါ။အေးကြီးစင်လည်းဖြစ်နေပါနော်။ဟုတ်။အဲ့ဒါကလည်းပြန်ဆက်ပြောမယ်ဆော့။ရှင်းပါဗျာ။ပြီးပါပြီ။ပြောပြောပြောပါဦး။ဟုတ်ပါတယ်။ခဏလေးလုံးကိုပြောတယ်လို့မှာပါ။ဘလို့လားတော့ဖြင့်။ဟ
เออเจ้าก็เลยเราจีก็รู้มาพี่น้าเราอุทัยอยู่กับเราเรียนนี่ลูกไก่เราลูกเราเรียนนี่พี่ก็ละที่ว่าเนี่ยพี่ว่าที่ที่อะไรพี่เอาลูกเสียที่พี่เอาไว้ชิมยาเราเนี่ยพี่ว่าเนี่ยพันธุ์ที่เท่าไหร่เราว่าจะชิมได้บ่ยี่ว่าจะชิมได้บ่เนาะเออชิมยาเราเปลี่ยนรูปยาเราอุทัยเนาะที่เราเรียนนิชาตานาพี่เนี่ยไปเคลื่อนนี่เราแม่สุดเราจนเอ็งเงาตบตาจีอ่ะเออบาดีอุทัยจีอ่ะ ตอนนั้นมูเรียกตอนนั้นวันนี้เรียกโกลุพงศ์เรียกไอ้สามบูบีเราโกลุเจ้าคุณไม่รู้ท่าไรกันเนาะเอร่าป่าเลยลูกสุดเลยขจารอชีวะน้องบัวเลยพี่เดียร์มาพี่พูดลูกสุดอะไรกูพี่อาเล็บขับบูลูกย้อนไอ้พี่อาเล็บขับบูลูกย้อนเราตาบีเรียกโกลุเล็บขับมาเลยเล็บขับมาเลยเนี่ยเราเล่าดีใจไหมอ่ะเล่าดีใจอะไรขจารอ ไอ้ยาบูดาเล็กขังไรเย็นดอกไอ้ยาเบจีเว่เขาบอกเนาะไอ้ยาเบจีโหเล็กขังเองไม่รู้ว่าที่มันเดียวก็ตีลมยาวเจ้าสุ่ยไอ้ยาลีตะคูเรียนนี่เปล่าเจ้าจะตีเดียวยาวตัวนั้นเปล่าจะตัวเปล่าไอ้ยาลีตะคูเรียนนี่เปล่าชีวะน้าบัวพี่เดมพี่ผู้พี่มาหอยเย็นดอกแต่เกล้า พี่อาเป็นโหราลูกตัวตีเนี่ยละพ่อลูกตัวพงศ์นี่มันตีว่าลูกพี่อาเบียวลูกตัวไล่เบียวนี่จ้าละตัวไม่รู้ตีว่าลูกพงศ์นี่เบียวลูกตัวไม่อะไรตัวเบียวละตัวไม่เบียวลูกตัวชิบวันนวันเล็กขนาดเลยมันดูไม่ตีว่าลูกสูบีพงศ์นี่ตีเอชัวพงศ์นี่สาเรียวเลี้ยละอะไรกันไปแต่พงศ์นี่เลี้ยมตีว่าอ๋อพงศ์นี่เลี้ยมตีว่าลูกตัวไม่เลี้ยมตีว่าลูกเอ้พี่อาเราตีเลยลูก พยายามดีเลยลูกเออพยายามดีเลยลูกสิโนพยายามเบียวลูกตัวนี้เบียวชีวานาบอกเล็กขนาดละแต่แกพยายามอู้ยีลาลูกที่ที่ชาจะดีจังลูกไล่ด้วยเลยขาจารอพยายามดีก็ดูมันเบียวลูกสุดเลยเจ้าโมชีวารีพี่เดลูกเนี่ยสอพยายามเล็กขนาดดูลาพยายามลูกไม่เลยขามาเอ้ไม่เลยพี่เดลูกสุดเลยสักคำเดียวไม่เบียวมาพี่พูดลูกเล็กขนาดดูลาพยายามสุด เอ้ไม่ได้มาพิบูลุสเลยสักคำเดียวมาไม่เบียวเลยแต่จะชูพี่จะชูมาพี่ลาพี่เอ้ไม่ได้จะชูพี่จะชูมาพี่สาวเลยนะเล็บขังแต่ข้าพี่ด่าเล็บหมอบูมาพี่ด่าเล็บหมอบูชอบยาลาพี่เอ้สักคำจะเอ้พี่ด่าเล็บหมอบูมาพี่ด่าเล็บหมอบูชอบสักคำเดียวเลยไม่เบียวเลยเอ้เอ็นรูเบียวลาพี่เนาะเอ้ราเนี่ยอะไรมาเบียวเดี๋ยวเราสูเซนี่ยามก้าเบียวเลย เซนียาเล่าไปเบียวได้ละตัวเนียนนะเซมก้าแต่ยังดุยเนี่ยเอ้ยแต่ยังดุยเลยขาจารอฮาลูพี่อารอไปยูโรว่าลูพ่อเจ้ามาเบียวได้เลยพี่อารอไม่ได้ขาจารอเลยพี่นี่เลยพี่เอ้ยจะไม่สาธิตพี่เด็กกว่าเลยไม่สาโตกี้เลยไม่สาขี้ชันยี่เลยแกเอ็ดรู้เบียวเลยละไปรู้ว่าเนี่ยใช่ยังที่ไม่ยอมไหนเนี่ยไปสุดยี่เลย แกเอ็ดรู้กูเบียวเลยขาจารอฮาเดี๋ยวสุยพี่อาเลยว่าลูกชีวะน้าว่ามาเบียวสุยมาเบียวละเท่าลูกขาจารอเจ้าก็เลยเอร่ามันตีออกวะเนาะไอ้เด้อดูยังเรียดยาเบียวเลยขาจารอเลยเจ้าเลยมันตีไหนเด้อเลยด้วยแกว่าดูมาเบียวเลยมาเบียวละไปถ้าเราอยากที่จะมาไปสุกิจกันละงานเล็กมาเบียวเราพามีลูกเราลูกสุดเสียงานกูพี่อาไปถ้าละงานกูพี่อาไปถ้าละสุด งั้นกูพยายามไปเนี่ยลูกไอ้เราพยายามมาเบียวไปเนี่ยตู้ยังจะไปพี่เด็กส่งเด็กคลิปพี่เด็กกูอ่านอีกแล้วชีวะน้าวารีเบียวเนี่ยสิเนาะเป็นพยายามจะไปหัวเราะเลยลูกไอ้ลูกสุดโอ้แต่แกลูกยังงานเลยเว้ยชีวะน้าวารีอยู่ในรูปสามยูรีมาเบียวลูกสุดลูกสิเอ้งั้นเสียพี่เด็กอุบิเสียงั้นโอ้ไม่ใช่ที่พี่บีลูกเบียวมาลูก ไม่สาดีที่พี่บีลูกเบียวอยู่เนี่ยมันกลายเป็นเอลูไม่สาดีที่อยู่อยู่เด็กเนาะกาจอมมาลากันเนี่ยเราตัวเราดูจังหวะนี้เปล่าละอะไรดูบ่เนี่ยไอ้เราไม่ดูอุบิเสียเลยเอาเล็บขังเราหูไม่ดูยาเนื้อเดียเสียเลยเอาเล็บขังเราหูไม่ดูยาตัวเรียนดูบ่พี่เด็กคนนี้สาดีแบบนี้ดูนี่จะได้อุ้งเส้นยาเลย ไม่เอาเดี๋ยวอยู่เนาะไม่สาธิตพี่เด็กด้วยไม่เอาไม่รู้เบาหัวพี่เนี่ยเล็บขันเราเนี่ยกูไปจากกันเนี่ยสุดท้ายเนี่ยแต่การอะไรก็มาเรียนเลยเว้ยไม่ใช่พี่อาชีวะน้าวเล็บขันเราเห็นเนาะ
ที่เราเชื่อพี่มาลูกได้เนาะอ๋อลูกเลี้ยงพี่เราเด็กแล้วมาดูเด็กอะไรก็มาเลยไหมมาดูพี่ไปมาลูกมาดูเอเชียมาเรียนแล้วมาดูพี่ไปมาลูกมาดูลูกดูเรื่องตัวอย่างแล้วเงาพี่ไปมาลูกแล้วสุดท้ายเดี๋ยวเที่ยวเช่นนี้มาพี่ลูกเฮ้ยเนาะไอเดียวเที่ยวเช่นนี้มาพี่เด็กด้วยไม่ไอ้ลูกยี่ยูมาบ้าละยูเนี่ยลาลูกกูไม่จีรอ๋อยูมาบ้าลูกมาโรลูกเฮ้ยเนาะ ปั๊บจะรู้เลยรู้สวยงามหรอง่าพี่ยายจะไปปีวิตาจะรู้ไหมสวยดอกกูง่ากูยิ่งจินตตะลัวหรอพี่ยายกูรู้ไหนบ้างด้วยง่าอยู่อาบันเดียวมีอยู่บันเดียวโตได้ไปตอนนี้ไหมอยู่อันนี้ง่าใจเด็กเลยด้วยมาลูกง่าใจเด็กเลยด้วยมาลูกด้วยมาแพ้ไหนรู้เอ้ยรู้มาแพ้ไหนนะพี่เด็กด้วยพ่อหนี้พี่กับพี่ตัวเลยไหมไอ้พ่อหนี้พี่กับพี่มาตัวยาเอา ถ้าโตได้แบบนั้นตอนนี้จะจุดโตเท่าไหร่อาจจะถูกโตได้เท่าไหร่มั้งจุดยาถูกได้พูดยิ่งเช่นแบบเมียบีดีเนี่ยเอาด้วยอาจจะถูกได้พูดยิ่งเช่นแบบเมียนี่จะน่าพอรู้ด้วยถ้ากูรอที่ว่าเราอาพี่ยาวไปเล่นตัวไหมตู้มันไม่รู้เอ้ยลูกเชื่อไปรู้จักว่าเราเล่าได้สุดหรอเอ้ยพี่ยาก็มีอยู่รู้สุดหรอกูไม่มีตาจะไม่ดีไม่รู้สุดหรอกไม่มีอยู่ในโลกชีวะนวาริโลกจะกูจะทุกข์ชะตาเอ้ยไม่อยู่ยังไม่รู้ กูรู้ว่าพี่มาจ้ะเขาเดียวกูรู้เลยจะพี่ได้แค่ไหนหรือพี่จะดูอะไรมาแล้วแค่ไหนหรือเราไม่พี่เราไม่พี่ว่าไม่รู้พี่เราทุลุ่ยเอ้ยเจ้าเย่เจ้าเทนเน่ลิงานี่เราเหนื่อยดูเลยเราจะกำลังดูสาบิลีวันนี้จะพี่ดูดาวบ่เนี่ยเอ้ยดูเลยเนี่ยมีเรื่องด้วยเอ้ยพูดยังไปรู้จักเอ้ยมีบุตรเอ้ยนี่ตาดูยานะนั่งตัวสีเนี่ย เขาจะย้อนเลยครับพ่อพี่รู้เรื่องพี่อะไรไม่รู้เอ้ยเนี่ยเดี๋ยวเราเชื่อเลยเว้ยเนี่ยตาดูพี่อะยิ่งจะดำช้ามากดอกว่าดูย้อนเลยกันเนาะเกิดถ้าจะเจอกลุ่มยี่เบ่ดาวเลยพ่อละเจ้าเนี่ยเดี๋ยวต้องว่าคนนี้เลยเว้ยไม่กว่าเลยไม่พอดีเลยยิ่งจะมาช้าดาวดูสุดาเลวดาเลยเรื่องเราพ่อจีบถึงไม่ง่ายกว่าเลวดาวไปเลยพ่อพี่รู้เรื่องเราพี่อะไรรู้เรื่องอยู่เลวว่า ลูกเนี่ยน้องว่าอยู่วิไม่รู้ลูกด้านนี้อะฮะเอ้ยอะไรก็รู้ว่าสาบีแต่เสียนี่อะไม่เอ้ยยี่สิบเดือนมันช้าเราลูกเสียนะไม่น้องว่าสุดาพ่อมาอยู่ยามชีวุลูกด่าสุดาเขาจะว่าลูกยามเนี่ยไอ้หน้าไหลตัวเองรู้ดูว่าลูกเราผ่านกว่าเลยมันลูกยามเป็นลูกกูรีดาวด้วยยามชีวุลูกเขาแต่ลูกย้อนไปอะไรก็ไอ้ก็ไอ้พวกนี้จะว่าเนี่ยเป็นเจ้าอะไรก็ เอ้ชีวะน้าบัวสระเมื่อชีเรียกว่าน้องเรียกตัวพี่ว่าพี่ว่าพี่อะไรชีเรียกใช่ไหมล่ะเมื่อเดือนสี่เช้าได้เมื่อเช้าไม่ได้ถ้าเช้าไม่ได้บอกพี่อะไรชีพี่อะไรเช้าขาดงานกูเลยเดือนสี่เช้าขาดกูเลยว่าเลยถ้าเดือนสี่เช้าขาดกูเลยสุดเลยชีพี่อะไรกูเลยเช้าขาดเลยสุดเลยเดือนสี่ชีเรียกพี่ว่ามาบอกพี่อะไรเดือนสี่ชีเนาะเลยไอ้เดือนสี่อะรู้เดบีน้าอุ้มเช็ดเดือดสุดเลยพี่ว่ามาสุดเลย แต่เดบีน่าเชื่อเดลูกย้อนมาบอกพี่อารุที่สิ่งที่สวยเนาะสิ่งที่ขวาเลยไม่ที่สี่อะไรพี่ว่าสมัยพี่เชื่อพี่ชอบบุ๋มลีลูกย้อนไปเขาจะดูว่าโอ้ต้องขับไปเลยแม้ถ้าเจ้าลีแต่มาเรนเนี่ยจะเจ้ามาแต่ถ้าเจ้าลีนั่นแหละขัดสั่งลีบอกว่าเออนี่มาเรนนี่เลยยี่มาอุ้ยอุ้ยเรื่องขอเลยเลยไอ้ขอเราดูอะไรแบบง่ายดูขอเราบาลีฮะสุดแล้วเจ้าขอสัญญาอะไรไปกูทักไปจีเลย ชีวิตเราดูมาดูว่ามันชีวิตเราเนี่ยเงาเปล่าเนี่ยเทนเอ้ยสุดอ่ะที่เราเล่นเล่นจีไรที่เราเล่นจีไรดูดูเอาชาละเนี่ยไอ้น่าเลยบ่เนี่ยพ่อแม่ไม่ชีวิตเราเลยกันเนี่ยไปรู้เล่นชาชาไอ้ลูกดูดูเลยไปอ่ะที่เช่าด่ากว่าเลยเงาเลยดูดูที่เช่าด่าเลี้ยวเบี้ยวอะไรบ่เนี่ยที่เราเจอว่าเลี้ยวอะไรเขาเดี๋ยวชีวิตเดี๋ยวเช่าขาผู้เดียวสุดเนาะไอ้เดี๋ยวชีวิตเราว่าชีวิตเราสุดเราอยู่กันอยู่กันมาไม่เปล่า เชื่อไหมฮะเดี๋ยวเสียสุราเยอะกูรายเช่าขาเรื่องสุราเลยไอ้ดาวว่าสุราอยู่ว่ามาเวลไอ้เว้ยไอ้เดี๋ยวเสียอยู่ที่ก็เลยเชื่อหน่อยจริงจริงเลยไม่เอาเลยไม่เอาไปรู้เชื่อมาหรือว่าเลยเดี๋ยวเสียช้ามาบอกไม่เอาเลยอาเมงอาเช่าแบบบีเนี่ยมาไปรู้ช้ามาดูเนี่ยเสียอาดีรู้ช้าไม่เอาไปเลยจะบอกว่าเลยเก็บไม่ไปรู้ช้ามาดูช้าทำไมเลยรู้สึกจะว่าขับไม่เลย เชื่อไหมเจ้ามาจะได้บูชาอะไรแบบชิวลาหรือจะไม่เหรออาเม่บูชาอะไรแบบเยอะเนี่ยกว่าเลยงาเจ้ามีเนี่ยจะก้าเลย
อาตาเขาเนี่ยมองไปเนี่ยเล็บบางตาดีเนี่ยมีเนี่ยเจ็ดเจ็ดท่าสุดแล้วเล็บบางตาดีมูซาเลยตัวมาหรอกว่าจำยี่ดีกูรู้มูบูดีเด็กกูพี่นี่อะไรอาตาสิพี่อาตาสิด้วยอยู่เจ้าพี่รู้ไม่มูซาอะไรเนี่ยสิด้วยสักกว่าเลยตัวพี่รู้เนาะแต่เนี่ยจังก็เลยไอ้ลูกพี่รู้ตัวเรื่องเนี่ยชอบกันบูรามอ่ะเนาะชอบกันอะไรตัวชอบเดินลูกตีตัวรับมือเบาอุ้ยอุ้ยสุดเลยที่เขาเนี่ย ยาจีคอร์อะไรยาจุกอะไรไทยนี่ล่ะจุกจังเลี้ยชีน่ากูเบียดเคลียร์มาไทยเนี่ยอันนี้ฮ่าสุดล่างตัวเราบอกยาล่างตัวเราพามาลินพามาลินพามาลินเนี่ยไม่กงลินเนี่ยเว้ยนี่นี่ตัวมาแต่ก็ถ้าบิวเดนเดนใส่ขั้วไอ้คอร์เนี่ยดักจันทร์ตีตัวไปตีแท้ก็อ่ะมวยเอ๋อวุ่นลงเขาเนี่ยประตูอ่ะเว้ยไอ้เดนนี่เราประตูจะวิบยานาอุดด้วยอ่ะสุด ประเดี๋ยวเขาเว้ยอู้อ่ะอู้เหรอไอ้ประเดี๋ยวอู้อ่ะเนี่ยจีอะไรขาดจะตัวเดาเดี๋ยวมันไปเปล่าล่ะไปเสียตัวถ้าไม่เดามันขัดอ่ะขัดในนามอยู่ตัวลิ้นจะไปไหนครับอ่ะไอ้เดามันขัดเดี๋ยวฮะก็จู่คอจะรู้ยิบชุดอะไรอยู่จู่ดีอะไรอยู่อ่ะเดี๋ยวเขาบอกว่าลูกเดาเหรอไอ้ลูกดีอะไรอยู่อ่ะเนาะจู่ไม่เป็นไอ้เนี่ยเป็นนายชุดอะไรชุดที่ชุด โทรไปอีกนาฬิกาลีบีดออกมาเอลูสันเจ้าก็เอร่าดีอ่ะเขาจะเอาดีตาดีกูสาลุไอ้บุ้ยคุณอาลุเอาดาวมาขัดเด็ดหาการนี้ไปแล้วลูกขอเนี่ยดาวมีพิษตาลุเอร่าอยู่อะไรเด็กขัดจะมาไอ้บุ้ยจะสวยเสียตาเลยลูกอยากจะว่าแบบเนาะไอ้เด็กเอร่าจะสีมาแบบนี้ลูกสาวแต่แกเราลูรีฮะเป็นลูกมา จุดูพุทธบาทาสิลูกบุตรใหญ่อดีตยาตาดีวิสุยที่ลูกเสด็จสารีพามันสิบุเขาบอกเนาะเอลูมาพิเศษเด็ดด้วยกันโอ้พามันเลยเจ้าชายมันสิบุอุมาดูคู่แม่จุดูอเมรุเนี่ยจุดูเงี้ยเกล้าไล่อะไรบ่จุดูอะไรเนี่ยต้นเนี่ยเราดูอพอลเช่นนั้นบ่ยาอุยเอาตัวเองดีใจพิจารณาสิดีใจอะไรของเราอยากไปสิฉันพนักงานชูบิมาตายยาบีร์ ตัวอภิญญาเนี่ยตัวนี้เราตีได้รู้ไม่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 รู้ไม
kare ek nak kusi kum jo ya kare. Adu kita dari bawah juta pada siapa no. Palu dah rumi so elam nak ku kujorare terbiarlah ya lah. Jodoh nanti the series lah amazing ni bila kan juga lah bawa no. Tapi mungkin kita kapan no amian buah. Iki lalu biasa di pada kerja jodoh biasa. Tu tersebut tu le tersebut cakap. Kalau sih nanti sih siapa yang kuasa juga, tapi sih cakap dah dia begini itu hari itu sih tu dah ada bawa, ada kerja lah, belum juga, belum jadi ada mulu, cuma sekarang sih belum jadi ada mulu, eh mulu pilih kerja, dah eli ada aku, aku lansia ini cara sih, lansia dah macam pernah aku di dalam dia lama, nanti ini cara sih. ถ้าอย่างมาถ้าเรื่องนี้กูเอริจังมึงอ่ะที่อย่างเราไปเนี่ยดูเอริลูกมีลูกอันที่เท่าเดียกันจ้าล่ะอ๋อดีเทเรียนนี่วิวเป็นเก่าเมืองอ่ะทวีปีละเป็นแค่การนี่วิวเปลี่ยนตัวละเอริลูกเปลี่ยนตัวได้ขมาดดูยังน้าหนี้เลยไกลหนี้ดูวารีตัวเบี้ยวจ้าละเอริลูกพี่ตาลิวดูดีดีตัวเอเร่ไอ้เจ้ามึงลูกเจ้าเดือดลูกสุดสิเจ้าเสียวดีดีช้าจ้าจีวะดีดีช้าจ้าสุดละมาเนี่ย เพียวเลยเอาด้วยเลยขนาดนั้นเออนั่นเลยเจ้าเสียด้วยเนาะไอ้ลูกไอ้ลูกอ่ะมาเป้ไอ้ลูกสาวเนาะตัวเลยว่าเจ้าเลยเจ้าเสียเราด้วยอะไรเนี่ยด้วยเราเลยเจ้าเสียเลยด้วยเจ้าเสียตัวเนี่ยง่าเช่าตัวเช่าไปเนาะง่าทั่วด้วยเลยขนาดนั้นง่าไปรู้ว่าอยากมาเปล่าอู้ลูกเพียงเนาะมีแต่สิ่งของเราบ่าวบ่อยอะเก็บมอลล์ไปไม่เช่าเราที่ฮะที่อู้ว่ามีเนี่ยอู้เนี่ยอู้พวกอะยี่อู้เนี่ยยี่อู้พวกอะ มีอะไรเลือกทาราสโลเออเยอะแต่เด่นนี่เรามีเราเองจุกันเล่นเนี่ยเต่าจีไรเขาเด็กมีเลยไอ้จารุงอะได้มาเต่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 าเนี่ยมีอะไอ้เราจุกันเลยไอ้ฮาริวเจ้าเคลิดเนี่ยอยู่เอากันเข้าอยู่คู่เลยอะแล้วเดี๋ยวไปมีเราวะ
Eh, mami ni biar lu, nak gua mami biar aku lu. Macam mana ni cakap orang biar cakap ni sedih dek orang. Dan ni area ni biro, Thailand ni biro, Thailand ni biro. Jadi saya biar ni lihat bahari. Biar ni, kan Thailand itu, biar ni buat tuan aku na. Buat orang ni na. Ayer kali dek kupsi tu ni tua ni biar. Ah, jombli na. Jauh lah, tiga lah. Macam jombli tu ni, siapa le jombli tu ye? Tapi jalan lewe. ง่าเราถ้าหลานนี่เว้ยง่าโก้ด้วยโก้กูขนาดเส้นบีแก้เลยบ้าละบ่เนาะกูรู้ง่าเราถ้าหลานพี่รับไม่มาเช่าหูเลยสุดหามีดอกเบี้ยอะไรดอกดูบ้าบ้ามันเลยหูเลยสินะเจ้ามาหูบ้าหูเนี่ยไอ้ลูกเลี้ยเนี่ยกูเจ้ามาหูเปลี่ยนได้เลยขนาดเรามาแต่ถ้าเราคนนี้ไม่ก็งั้นทุนตาเดียวเนี่ยกูแก่ตอนนี้จะรู้ท่าเลยดอกเอามาอายุเทียนตัวรับใช่ไหมว่าบ้าบ้าก้าวมาหูมาหูบ้าหูเนี่ย ติลี่เรียบเชี่ยล่ะครับพี่เนาะไอ้ลูกลูกว่าเจ้าเด็กเป็นเช่นเจ้าเนี่ยเช่นเจ้าไรเนี่ยเจ้าเสียที่เก็บหมูดอกเชี่ยตัวละบ่เนี่ยไอ้ลูกดีตัวพี่เจ้าก็รอไอ้ลูกว่าเจ้าเสียรู้มาหรือเปล่าเลยรู้ไม่เอาหลังเกล้ารู้ไม่เอาใจรู้บ่เนี่ยเนาะไอ้ลูกเชี่ยด้วยเจ้าเนี่ยเตรียมตัวพี่เด็กเจ้าเทเลเช่าเนี่ยเราจีบอะไรเนี่ยคนจีบเนาะไอ้คนจีบตาแต่เสียวเจ้าก็ชาไปเลยเด็กขนาด ดูเลยมันแซ่บแบบย้อนในรอบอย่างเนาะไอ้ลูกว่าไหมเจ้าเอ๋ดีชูด้านนี้เลยนะครับเด็กมาเลยมันเลยชีวะน่าว่าเจ้าดีรอดฟินชันด้านนี้ฮะเลยดีรอบาลูโลดาดูบุลูเล่เลยผมบาลูโลดาจุลมีเพียงผัวอู้เลยแต่ว่าดูแลบุยดูบุยนะฮะดูบีที่เราหาส่วนดูโลดาบ่เนี่ยไอ้ลูกว่าดูคนไอ้บ้ามันเลวอะไรไม่ใช่กูเลยไอ้บุยเนี่ยโลดาเนี่ยนะครับ รู้เรื่องไม่ยันเนี่ยเอาเสียดูไม่มาจะดูเอ็มยูหน่วยเรียนสุดเลยนะจ๊ะเจ้ากูเลยไปดันอยู่ขนาดนี้เล่าได้บ่ไอ้เรื่องที่เราการก้อนรูที่มาชนะนี่เราพยายามบ่ไอ้เรื่องที่เขามีคู่เดียวกันก้อนเนี่ยด้วยน้ำว่าเลยชนะมาไว้หรือพยายามอยู่เนี่ยมาหลายหรือเปล่าเขาบอกเลยไอ้เรื่องน้ำว่าแต่อยู่ก็อยู่อะไรหรือเปล่ามีเปลี่ยนหรือล้าหรือเปล่าเปลี่ยนอะไรจ๊ะอ้าวได้บ่พยายาม เออเรื่องสุดที่เนี้ยกูการก้อนลูกที่เนี้ยลูกเขาพี่เนี้ยสุดเย่เขาไปสู้เลยไม่ยาวเลยเพราะอยู่ไอ้ดาวเดียวแล้วนี่โอ้ลูกเสียเขาหลอกเช่าที่ต่างหากเช่าไปด้วยเรื่องลูกเช่าด้วยเรื่องลูกที่ลูกเช่าเนี้ยการมวยนี่แหละเช่าเนี้ยการลูกเออเรื่องสุดที่เนี้ยลูกเขาเดียวพี่เนี้ยดีมาพี่ว่าล้าลูกเรียลูกที่เนี้ยกูการลูกเขาพี่ด่านอ๋อลูกกูช่วยที่เนี้ยลูกเขาพี่ด่าไปลูก เออชี้กางเงินลูกคู่กางเนี่ยลูกเล่าเด็กน้อลูกคู่กางเนี่ยน้องกางมาลูกเล่าเด็กน้อลูกคู่กางลูกคู่กางนะชี้กางเงินลูกชี้กางนะเดี๋ยวบีน้องกางลูกเชื่อเล่นน้องกางนะที่ลูกไปถามพี่ว่ามาบอกพี่ฮะลูกเออเจ้าของลูกอะไรอยู่ลูกเนี่ยจะชี้พี่อะไรบอกพี่น้อแต่การที่เขามาเล่นชี้พี่อะไรเตรียมตัวมาเล่นชี้พี่อะไรเสียดมาเล่นชี้พี่อะไรพี่น้อเออลูกชี้เด็กด้วยโอ แต่ก็รู้ได้ดีบีน่าวอยู่หลายลูกเชนไม่ใช่ลูกเชนไม่ใช่ที่ที่ตัดแต่ละไม่ใช่ที่ที่แบบเชื่อว่าลูกอยู่เนี่ยรู้เลยไม่ใช่ที่ที่แบบโอ้ที่ทำไม่ใช่ที่ที่เนี่ยเนาะแกจะรู้ไม่รู้ไม่ใช่ที่ที่เพื่อนมาเนาะพี่อาจะดูตามมาที่ที่แบบเชื่อสิได้ไม่ใช่ที่ที่แบบเชื่อสิคุณจะดูอยู่ที่ไม่ใช่ที่ที่เพื่อนไม่ใช่จะดูอันนี้แบบจุดยืนนั้นนี่นะชีวิตรู้เลยว่าไม่น่าว่าเด้อรู้เลยโอ้ไม่ใช่ที่เนี่ยรู้แล้
be dilari bari Saudi lewe kare na bua madu kau ju chanda ya ude dilari Saudi ama lu dale piaye dilam ho meisa deti dilam pini piaye yo ya no ya jamu lo hori meisa deti pili de ku deu ju bele ya ni bro ju bele do jau ni aso sim bua bro do de la yenga ni bro ju ye kuro ku lu ti daro la ya no ti daro ya kaja di to bi de ti dale ku ju do lewe โอ้โหตรุษเลยที่กุญญาราเนี่ยเนาะไอ้တော့มะเลตัตตวิทยานี่ပြီးတော့ဒီတရားတယ်ဆိုပြီးကာလာဘယ်လုပ်တဲ့လူလဲဟာငါတัตตวิทยาတော့မယူနိုင်ပါဘူးလို့မလုပ်တယ်เนาะကောင်းတဲ့ဟာဆိုယူရပါပဲเนาะအဲ့တော့တတ်နေတဲ့များတိဒီဖျားရဲ့အယူဆတဲ့ဆက်လျက်ပြီးကာလာကိုတကြီးတိကြတာလည်းမဟုတ်ပဲねကိုကိုယ်တိုင်းလည်းတိတာမဟုတ်ပဲねကိုမေလို့ဖေလို့ဆရာတမားတို့ပြောတာလေးနဲ့တင် Jauh bi ni dia tu cari jam kau, kau kau ni dia senyap tangkang kau, lepas bi bahal tu lumiu lumiu apa?
สะเด็ดจ่อยเอ้ยหอบพี่แกเอ้ยเราได้ไปถามพี่มั้ยเนาะโหยตาวะนี่โหดีอ่ะนะให้โหบีถ้าเออก็ไม่มีบาเปียนเนาะว่าคิดไม่ได้มีแล้วพี่ว่าอ๋อคิดไม่ได้มีแล้วคิดไม่ได้อ๋อหอบพี่หอบพี่คิดไม่ได้มีแล้วหอบพี่หอบพี่ โอ้จมาเอ้ยจมาก็งานด้วยเสร็จเปล่าเลยตัวตอเลยจ้าหาเอาได้เอาได้แม่อม้าลงได้รัวเลยตอลงบ่รู้บ่เนาะติ๊กเท่ดอกกวยนี่